안녕. 머리가 보시잖아. 어? 안녕하니까 뒤도 보시잖아. 맞아. 누가? 저 밖에 계시던 아저씨가. 안녕. 가랑 갈 사람 빨리 가. 왜 있지? 너네가 우리 오는 길에 이러고 있었다고 엄마 뒤에 자고 있는 사람. 너도 잤잖아. 나 혼자 모르고 있어. 나는 중간에 갔잖아. 뭘 중간에 잤지? 엄마가 너무 그 나중에 이 부분 불렀잖아. 나 혼자 자고 있는데. 언니 나 이제 더 있으면 교정 끝난다. 더 있으면 교정 끝나. 한 3개월 하고. 대박이다. 대박이지. 여기 덧니 다 없어졌잖아. 이제 여기 가운데 이런 거 이제 전체적으로 이렇게 쪼이는 채꼴이었던 거니까. 이제 이거 이제 벌어져 있던 거 이런 거 있잖아. 이거를 이제 딱 치는 걸 하나 봤는데 근데 내가 원래 이게 이미 붙었어야 되는데 얘가 지금 늦게 붙어가지고 다음에 왔을 때도 늦게 붙으면은 뭐 장치를 또 한대. 근데 불편할 거래. 근데 이제 익숙해가지고 진짜 있는 것 같지도 않다. 근데 이게 거슬리니까 한 시간째 안 된다는 나샤 소리 보여오는. 근데 너는 입이 많이 튀어나온 편이 아니었잖아. 그냥 근데 나는 열만 그랬지. 근데 나는 여기가 더 튀어나온 편이었대. 아 밑에가? 이게 아니고 여기가. 근데 이제 이게 들린 게 없으면 이 정도는 들어가겠지 입이. 이렇게 되겠지. 근데 나 진짜 오랜만에 보는 사람들이 보면은 여기가 완전 달라졌다. 그래. 조종하는 사람들은 진짜 너무 예뻐져. 여기가 완전 말끔하게 됐잖아. 여기가 진짜 원래도 여기가 막 완전 사각 같은 건 아니었지만 말끔해졌어. 좀 여기가 깔끔해져. 세련됐어. 원래는 좀 약간 울퉁불퉁하고 막 이러다가 약간 둥그런 느낌이었다면은 되게 세련되게 빡 이렇게. 약간 이렇게. 예뻐. 그러니까 라인이 예뻐졌어. 라인이. 맞아.